네. 아, 맛있게 생겼다. 이거 뭐야? 날개는 먹어야지. 아, 목도 먹어야지. 가끔 좀 그냥 막연하게 그냥 잘했다는 말이 듣고 맛이 어떤지 맛있다. 저희도 어떤 게 참나무로 구운 이런 걸 더 잘해야 된다는 걸 알고 있는데도 불구하고 또 들어야 되니까 네, 그런 게 조금 속상했을 때가 많았어요 어릴 때는. 껍질. 맛있겠다. 아니 그 수지 선수하고 김연경 선수가 25년 지기 절친이에요. 예, 사실 맛있다, 그게. 초등학교까지 함께 운동을 했어요. 네, 초등학교 4학년 때 제가 한 달인가 그 정도 먼저 시작하고 연계가 그 다음에 이제 시작을 해서 그때부터 계속 그 초등학교 시절 김연경 선수는 어땠습니까? 성격이나 뭐 이런 행동 같은 건 진짜 지금이랑 똑같아요. 그냥 단지 다른 건 키가 굉장히 많이 작아서. 아 그래요? 네. 김연경 선수도 거의 수지 선수처럼 거의 비슷한.